এই দরবার পাকে এই কিছুদিন আগে আমার নাতি এসেছে, আমার বন্ধু এসেছে। আমি গত বোখারি শরীফ আমার হুজুরকে বলতেছি, কাজী মইনুদ্দিন আশরাফি, হযরত কাজী মইনুদ্দিন আশরাফি হুজুরকে আমি বলতেছি, "হুজুর, আমার একটি নাম দেন।" নাম দিয়েছেন সৈয়দ শফিউল আহমদ সালমান। সৈয়দ শফিউল আহমদ সালমান। তো জন্ম হইছে ওনার, তখন আসার কোনো কথা হয় নাই। ঈদের একদিন আগে আলহামদুলিল্লাহ চান রাইতের দিন জন্ম হইছে। ইয়ান সবচেয়ে গোপন হতা। হুজুর যায় নাম ফুছার লই। আচ্ছা, আঁই তো মরফুয়া মাইফুয়া তো গোপন হতা ন। আঁর বাজান একদিন আঁরে ডাহিয়েরে হদ্দে, অনর ঘরত উগ্গো প্রদীপ আইয়ের, আলো আইয়ের। আঁর বাজান আঁরে হদ্দে। ইয়ান বউত গোপন হতা, অনরা উনিবেন। খুব মূল্যবান হতা। আঁর বাজান একদিন আঁরে ডাইক্কে। ডাহিয়েরে হদ্দে যাহার অবস্থাত। এত্তে কিন্তু আঁর বাইচ্চারে বিয়া শাদি ন গরাই, ছোড, ফরালেহা গরে। হদ্দে, বাজান অনর ঘরত উগ্গো প্রদীপ আইয়ের, দিনর খেদমত গরিবো। আঁই আঁর বাজানর হতা ইয়ান মনে প্রাণে বিশ্বাস গইজ্জি। মনে প্রাণে বিশ্বাস গইজ্জি। এবং যেদিন অঙ্কুর উৎপাদনর, যেদিন আঁর মানে আঁর এই ছেলের ঘরত সন্তান আইবার আলামত আইয়ের, এদিন আঁই গৌসে মাইজভান্ডারিত্তুন খবর ফাই, খেসারত ফাই। আর এদিন গৌসে মাইজভান্ডারিত্তুন মানে এন এক্কান জিনিস হিসাব দেহাই, প্রদীপ আইয়ের। তইলে মনে গরন ইবা দিনর খেদমত গরিবো। অনরা বেক্কুনে দোয়া গরিবেন। দিনর খেদমতর লাই দোয়া গরন ফরে। যিবা দিনর খেদমত গরিবো ইবার লাই দোয়া গরিবেন। সৈয়দ শফিউল আহমদ সালমান। আঁর বাজানে আঁরে হদ্দে উগ্গো প্রদীপ আইয়ের। আঁই আঁর বাজানরে হইদ্দে, বাজান, যদি বা অইন্য কিছু অয় বা ন অইতো অইতো ফারে। আঁর বাজান হদ্দে পৃথিবী উলট পালট অই যাইবো। এইল্লা হনোদিন অই ন ফারিবো। আঁই যেইল্লা গরিলে অইবো দে, ইয়া রাসূলুল্লাহ। চন কি হেকমত, কি হত বড় অলি। নাতি ছোড, বিয়া শাদি ন গরে, এত্তে হই দে আইয়ের। আল্লাহু আকবার। আঁর ফতেপুরি কেবলা আলম এইল্লা আছে। আঁর ফতেপুরি কেবলা আলম জন্মর আগে আঁর বাজান গর্ভত আছে। আঁর বাজানর নাম ইয়ান জন্মর আগে আঁর ফতেপুরি কেবলা আলম দিয়ে। জন্মর আগে। কেন হতা চিন্তা গরো। জন্মর আগে আঁর বাজানর নাম ইয়ান ফতেপুরি কেবলা আলম কদ্দাস রুহুল আজিজে দিয়ে দে। তইলে অনরা চিন্তা গরি চন, আঁর বাজান বিয়া শাদি ন অয়। এত্তে হই যা দে আইয়ের। বউত বড় হিসাব। যারা বুঝিবো তারা বুঝিবো, আশেক অক্কল বেশি বুঝিবো। মহব্বত এন এক্কান জিনিস। অনে এবাদত গইত্তে প্রত্যেক এবাদতত মহব্বত লাগে। মহব্বত ছাড়া হনো এবাদত কবুলিয়ত ন অইবো। প্রত্যেক এবাদত মহব্বতত যাইয়েরে কবুলিয়ত অইবো। হাজার কুটি নমাজ ফইল্লে কি অইবো যদি মহব্বত ন থাকে? হাজার কুটি রোজা রাহিলে কি অইবো যদি মহব্বত ন থাকে? মহব্বত গরি ফরা ফরিবো। আঁই ডিউটি গরির, ইয়ান গরন ফরিবো, এইল্লা হনো শব্দ নাই। মহব্বত গরি গরা ফরিবো যে হনো হাজ, হদনর প্রত্যেকটা হাজ। অনে কেউরে একবেলা হানা হাবাইবেন, অনে কেউর হাসি মুখে হতা হইবেন, অনে কেউরে লইয়েরে হনো সফরত যাইবেন, প্রত্যেকটা হাজত মহব্বত থাহা ফরিবো। তইলে মনে গরিবেন যে বেক্কিন এবাদতে ফরিণত অই যাইবো। হাঁইট্টে বইস্তে এবাদত। যারা যে আরজি লই এই দরবার পাকত উপস্থিত অইয়্যন, আল্লাহ রব্বুল ইজ্জত বেক্কুনর আরজি কবুল গরক। যারা আজি বিশেষ গরি বউত আশিকবৃন্দ অক্কল আইস্যে দে রোজা মুখত রাহিয়েরে। আল্লাহু আকবার। আল্লাহ এই মহব্বতর রোজা কবুল গরক। এই দরবার পাকত যারা রোজা তাহি আইস্যন, ইতারার এক্কান গোফন হতা হই। আজি এ রোজা তাহি আইস্যন দে উগ্গো রোজা, অনরা আইস্যন দে আরেগ্গো রোজা, তইলে রোজা হউয়া অইয়্যে? আজি অনরাল্লাই রোজা দুয়ো, আর প্রত্যেক মানুষ যারা আইস্যে ইতারাল্লাই উগ্গো। যারা রোজা ন তাহে ইতারাল্লাই উগ্গো, যারা রোজা তাহে ইতারাল্লাই দুয়া রোজা। বুঝন ফরিবো। অনর এবাদত এন এক্কান জিনিস, মহব্বত গরি গইজ্জুন, যে হনো কিছু, ইয়ান এবাদতে ফরিণত অইবো। দরবার পাকত সব সময় অনরা মহব্বত লই আইবেন। যারা মহব্বত লই আইবেন, আল্লাহ ইতারার সকল এবাদত কবুল গরি লইবো।